హాయ్ ఫ్రెండ్స్. మీలో ఎంతమంది వాటర్ హీటర్ యూజ్ చేస్తున్నారో, తె వాటర్ హీటర్ యూజ్ చేసే వాళ్ళకైతే ఇది తెలుస్తుంది. బాగా హీటర్ యూజ్ చేసిన 2, 3 డేస్‌కి హెవీ హీట్ అయిపోయినాక ఇలా వైట్ కలర్‌లో వచ్చేస్తుంది. తర్వాత కూడా మనం ఇలానే ప్లేస్ చేస్తామనమాట బకెట్‌లో. అప్పుడు మనకి పవర్ అనేది వేస్ట్ అయిపోతుంది. సో, మనం ఏం చేయాలంటే ఇలా బ్రేక్ చేసుకోవాలి. ఇలా బ్రేక్ అయిపోయిన తర్వాత అలా అని గట్టిగా కొట్టకండి. ఇరిగిపోయే ఛాన్సెస్ ఉంటాయి. ఇలా బ్రేక్ చేసుకున్నాక లైట్‌గా ఈ పొడంతా వచ్చేస్తదనమాట. సో, ఎప్పుడైతే మనకి యాక్చువల్ అంటే ప్రీవియస్ మనం కొనేటప్పుడు ఎలా ఉంటుందో ఆ పొజిషన్‌కి గాని వచ్చినట్టయితే మనకి మళ్ళీ ఫాస్ట్‌గా హీట్ అనేది స్టార్ట్ అవుతది. సో, ట్రై దిస్ టిప్ మీకు ఖచ్చితంగా యూజ్ అవుతుంది. థాంక్ యూ. బై బై.